더 쿨하게 더 핫하게 렛드 립스틱 좀 더 빨갛게 더 쿨하게 더 핫하게 렛드 립스틱 좀 더 빨갛게 더 빨간 립스틱을 바른 나는 빨개 깨물어주고 싶은 애교가 예술이야 밤마다 내가 생각나 like 매콤한 라면 먼저 들어와 봐 네가 좋다면 변한 스탭 웬만한 애들보다 잘 빠진 몸매는 내게 플러스 몸 좀 풀고 달려보라니까 빨간 건 그게 나니까 이제 무대 위로 올라가 볼까 날 두고 떠나지마 나 지금 너무나 외롭다 너만은 나를 떠나지마 여긴 나 하나밖에 없다 나 지금 변해버릴지 모르잖아 흉숭이 엉덩이는 빨개 빨간 건 현나 현나는 원숭이 엉덩이는 빨개 빨간 건 현나 현나는 빨간 건 현나 빨간 건 현나 두루 בא makeup 더 핫하게 렛드 립스틱 좀 더 빨갛게 두루 förs Breath dB 더 핫하게 렛드 립스틱 좀 더 빨갛게 아 일절 끝이야? 한 번 치겠네 아이고 힘들다 ㅋㅋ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  와 박수 한번 주세요 여러분들 나 일단 이제 뭐지? 밖에 나가서 이제 스파 가겠습니다 앵콜? 어? 앵콜? 어 호연아 앵콜 앵콜했어 뭐야? 앵콜 났어요? 아니 안 났어 앵콜? 아쉽다 앵콜? 그러면 트월킹 말고 앵콜? 어머님이 누구니? 어머님이 누구니? 뭐야? 앵콜 여러분들 올려주세요 역시 이거는 여기 춤출 때 노래 부르는 연애 에코 넣었지 안 넣었어 이 새끼야 앵콜을 외쳐줘야 춤이 이제 다 이제 하는 겁니다 앵콜이 앵콜이 들어가야 돼요 앵콜 그러면 하는 수 없이 가는 걸로 하겠네요 아니요 아니야 에코였어 죽어 나 진짜 방송 보고 넣었어 나 아니 아니 앵콜이었어 앵콜이었어 진짜 흐흐흐흐흐흐흐흐흐흐흐흐흐흐 삼십사요 아우 어렸을 때부터 난 눈이 좀 달라 아무리 예뻐도 뒤에 살이 먼저 나면 넌 눈이 안가 긴 새머리에 바람이 불면 날아갈 것 같이 간다 펀 여자라면 넌 맘이 안가 허리는 너무 가는데 히트 커 맞는 바지를 찾게 너무 힘들어 oh yeah 쉑다 우리 다 우리 부리 쉑다 우리 다 우리 부리 쉑다 우리 다 우리 부리 앞에서 바라보면 너무 착한데 기여서 바라보면 미치겠어 oh yeah 쉑다 우리 다 우리 부리 쉑다 우리 다 우리 부리 널 어쩌면 좋니 널 어쩌면 널 어쩌면 널 어쩌면 널 어쩌면 널 어쩌면 니가 왜 해 좋니 머리 끝부터 발끝까지 눈을 떼질 못하자니 yeah yeah 어머니니 누구니 도대체 어떻게 너를 이렇게 키우셔 쉑다 우리 다 우리 부리 널 쉑다 우리 다 우리 부리 얼굴이 바다 박수 여자가 나냐 맘에 박수 여자가 나냐 쪘다 쪘다 와 방 좀 잡을게요 일로 가까이 와 가까이 와 가까이 아 에코 그런거 안해 안한다고 에코 안한다고 그런거 안해 안해 왜 웃어 왜 웃어 에코 왜 에코 왜 에코 왜 이렇게 하라고 하는건데 왜 뭐 문제야 가자 자 여러분들 바로 나갈게요 지금 빨리 가겠습니다 제가 너무 도leg해 도저히 꺼내 나 Wed